ও মাই রে, মারি লাইছে রে, মারি লাইছে রে। এই, কিতা করছে রে? ও মা গো। কিতা করছত রে? স্যার, দাঁত লইয়া আইছি, স্যার। আল্লাহ দোয়াই যে জানে মারি নিছে যে, তোমার যন্ত্রণা কমছে নি? আহ, ও মাই গো। আহ, কমতো কিতা? আমার বালা দাঁত খুলিয়া লই আইছে। আহ, আহ, আহ। ডাক্তার, ওর ঘরর ডাক্তার, ডাক্তারে তোর কোন বাপে করলো, কোন বাপে করলো চিন্তা করলা নি, বেটির বালা দাঁত খুলিয়া লইয়া আইছে, হ্যাঁ? বালা দাঁত লইয়া আইছে। ও স্যার, বাল্ব যখন নাই, এখন বাল্ব নাই, আমি এখন বাল্ব হই গেছি। ই কিতা কয় বে? ই কিতা কয়? ইগু তো ডিউটি করতে করতে মাথা দুষে ধরিলিছে মনে কয়, মাথা দুষে। এই, এই বেটা লামিয়া আয়, ও ভাই লামিয়া আয়। ওয়ালাইকুম সালাম। এই, এই, তুই কানো যাস গো? ভাই আয় চাই। ও ভাই আয় চাই। ও ভাই আয় চাই, ও না আয় চাই। তুই কানো যাস? বাল্ব নাই, আমি অন্ধকার থাকি কিতা করতাম? ও যাও। ও যাও, ও কম্পাউন্ডার বেটি গো, আবো আইছে না, আবো আইছে না। এই যে প্রত্যেক দিন দেরি করে, প্রত্যেক দিন দেরি করে, 15-20 মিনিট, আধা ঘন্টা দেরি করিলা, চিন্তা করতরায় নি। ফার্মেসি খান কুন বালা কইছি, ওখান মেলাইয়া বইতো। মানু আইবা, আইয়া পাইবা নি ডাক্তার দে। আর তুমি বেটা ঘুম থাকি উঠিয়া তো নাইয়া খাইয়া তো আইতায় না নি, সারা দিন অন্য মানুর লগে ফের ফের করতায়। চিন্তা করতরায় নি, আই যাউক্কা তাইন, আই যাউক্কা। স্যার, আইতাম নি? ওই আইতায় তো, আইতায় তো। তোমার এখন আইবার সময় অইছে নি? হ্যাঁ? সময় অইছে নি? চিন্তা করতরায় নি। অত দেরি কিতার লাগি? ও গাড়ি পাইতে লেট অইছে। গাড়ি পাইতে লেট অইছে। কত দিন কইলাম বুলে গাড়ি গুড়ি একদখান লও, একদখান লও। মানু নু আইতলা নি কি জানো, আমি নিজেও জানি না। আমিও আইছি ও বারইয়া। মানু কিবা আইয়া ঘুরিয়া যাইতরা, ফিরিয়া যাইতরা। প্রত্যেক দিন, প্রত্যেক দিন খালি দেরি করো তুমি, প্রত্যেক দিন দেরি করো। কাইল থাকি দেরি করলে তোমার বেতন কাটা অইবো, বেতন কাটা অইবো। চিন্তা করতরায় নি। গাড়ি তো অইতো না, লেট অইতো না, কিতা করবা? রাস্তাত দাঁড়াইলে পরে গাড়ি মিলে না। তে তো গো 1 ঘন্টা আগে বারই দিতায় না নি, এখানো যাইতায়, তোমার এক উদ্দেশ্যে বারইতায়, তে তো পইলা বারই দিতায়। জানো তুমি গাড়ি ঘোড়া মিলে না, তোমার নামটা কিতা আছলো কও চাই? নাম ফাতারুন, ফাতারুন, অয়, অয়, ফাতারুন। তুমি কাইল থাকি দেরি করলে, কাইল থাকি দেরি করলে তোমার বেতন কাটা যাইবো, বেতন। না, বুঝছো? স্যার, ইতা করইন না যে, সংসারর কাজকর্ম করিয়া তো আওয়া লাগে। তে এক কাম করো, সংসার ওখান লইয়া আমার বাড়ি যাই যাও, আমার বাড়ি যাই যাও। সংসারর কাজকর্ম করিয়া তো আওয়া লাগে, স্যার, কিতা করতাম? সংসারর কাজ, তে সংসার ওখান লইয়া আমার বাড়ি আইও আর কি, অনো আইয়া সংসার পাতাই দেও, সংসার পাতাই দেও। হকল গোয়াল একলগে ধরতায় পারতায় না, এগু এগু করি ধরা লাগে, ধরা লাগে। আমারে অনো লকটাইয়া থইয়া তাইন সংসারর কাম করতরা, চিন্তা করতরায় নি। অফিসার। আও, আও। ও, গো খানা না কিতা দুষ খাইয়া খাইয়া। ওগুরে ধরিয়া বাও, ওগুরে ধরিয়া বাও। হাঁটছে বেড়া লাগিয়া, হাঁটছে হকলতা উল্টাইয়া। বালা আছইন নি স্যার? আমি স্যার না, স্যার ও ভাই। ও আচ্ছা। আমার বালা দি তুই কিতা করতে, তুই কিতা করতে, তুই কিতার লাগি আইছত, হখান ক আগে, হুম? চিন্তা করতরায় নি। হগুনি ডাক্তর, ডাক্তর হগুনি, অত বান্ডা ডাক্তর অনো সামনে থইয়া হবা দি স্যার ফাতারে চউখ, চিন্তা করতরায় নি। স্যার, আমার চকুর সমস্যা, স্যার। হ্যাঁ, জানি। দিনো কম দেখি। আচ্ছা, চিন্তা করতরায় নি, ওটার লাগি তো ফাতারে স্যার, ফাতারে স্যার। ও মোবাইলো পাবজি খেলো না, পাবজি আরো বেশ করি খেলো, বেশ করি দেখবায়, বেশ করি। আগে খেলতাম স্যার, এখন চউখ যাওয়ার বাদে আর খেলি না। চিন্তা করতরায় নি, আমার গরমও লাগে, কিতা করতাম, পাখা উখা কতখান আনতায় আছলো। আচ্ছা, বালা দেখিও ভাই, আগুয়া, ওখান খুল, ওখান আন্দা, ওখান খুল। ইখান খুললে স্যার আর কিচ্ছু দেখিও না। দেখি, ও ভাই, আগুয়া। স্যার, আস্তে, স্যার, আস্তে। দুর বেটা, চউখ ইগু আমি কানা করিয়া না দেখি আর দমলো। খুলিও না স্যার, এখন খুলিও না স্যার, বাড়িত কইয়া আইছি না। ইগো বো, হরে দি হরিয়া বো। বালা সমস্যা ইগুর চকুত, বালা সমস্যা। কিতা করতাম? আমি মনে করছি স্যার এখন অপারেশন করে দিবা, আমি বাড়িত কইয়া আইছি না, না। আইছি না। না, অপারেশন উশন করতাম নায়। এর বাদে মা তুই তোর চউখ ওগু সাফ করা লাগবো। সাফ, আগে পর্দা বান্ধিলিছে, খালি পাবজি দেখা যার পর্দাত। না নি, ওগুরে ফাড়া মারি ধরিও, লড়িতে দিও না ভাই, আগুয়া। ও ভাই, ওখান খুল, আবার লাগাই দিছে, আবার লাগাই দিছে। খুললে স্যার কিচ্ছু দেখি না। ও ভাই, আগুয়া, ধরিও ওগুরে ফাড়া মারি। স্যার, স্যার, আমি বাড়িত কইয়া আইছি না, স্যার। আমি কিতা কই, সাফ করা লাগবো, সারা পাবজিয়ে জাল বান্ধিলিছে তোর চকুত। ও ভাই, ও আব্বা, ও ভাই, ও ভাই, আমি কইয়া আইছি না। ও হুনো, চিল্লায় কি, চিল্লায় কি? চকুত নু কইলাম জাল বান্ধিলিছে, সাফ না করলে দেখবো নি। অইন্য ডাক্তার অকলে ফুতাইয়া কই করইন, আগলা উগলা দিয়া, ইনো কিচ্ছু নাই। অনো হুতিতে নি, অনো তোর তো আমানি অনো হুতিতে। ইতা কইয়ার না, অইন্য ডাক্তার উক্তার ফুতাইয়া অপারেশন করইন না। আমার তো চেম্বারর কাম চলের, চেম্বারর কাম চলের, কাম শেষ অইলে অনো ফারই দিমু। এর আগে তো অনো মানুষ দেখতাম না নি, অউ যে তুই চাচাই, এর আগে পর্যন্ত খানা থাকতে নি, খানা থাকতে নি। এখন সমস্যা কিতা, তোর বাড়িত কইছত না নি? আমি এমনে কইয়া আইছি ডাক্তার দেখানি যাই, এখন যে ডাইরেক্ট অপারেশন করিলিবা, ইখান আমি কই না, না, অপারেশন নায় তো। অপারেশন দেরি আছে। আমি এক কাম করি, আমি ও বাড়িত কইয়া হিরিয়া আইমু। আউরি আনা বানাইয়া কইলে বাদে আমারে মারবা। আচ্ছা, তে এক কাম কর, তে তুই যাগি, 2-3 দিনর ভিতরে আইস, তুই বাড়িত কইয়া, বুঝছত নি? পয়সা উইসা বেশ লাগতো না, টেকা 150 লাগবো। আর চউখ সাফ করি দিলাইমু, আপাতত চলতে পারবে, চলতে পারবে। আমি ডরাই গেছি আরো স্যার, আমি কইছি এখন অপারেশন করিলিবা, আমি বাড়িত কইয়া আইছি না। যা, যা, ও, ই খানা ইগু বার অইয়া যাইছে, ওগুরে বার করি দেও, ওই থাকি যাও, যাও, যা। আইছে sir, good morning. যাও। 12টার বাদে তান গুড মর্নিং করি যাই দিছে। যাই দি চিন্তা করতরায় নি। ইতা গাঁওত হাবুগুলি ওলা বুঝছো না নি, পড়াশুনা নাই তো। আর আউরি ও চিন্তা করতরায় নি, মোবাইলো পাবজি মারতে মারতে জিন্দেগি বন্দে দি যারগি, ইতা খিয়াল নাই। স্যার, 6 বছর থাকি একদিনও তো ছুটি উটি দিলা না, অখন একদিন দুই দিন ছুটি দেইন, কিছু ঘুরাইয়া উড়াইয়া আই গিয়া। ছুটি উটি ইতা দেওয়া যাইতো নায়, ছুটির ওটা ফুরসত আছে নি, ফুরসত আছে নি? প্রত্যেক দিন, প্রত্যেক দিন কত মানুষ আইতরা, কত বেমারি অকল আইতরা, কিলা ছুটি দিতায়? আর নাইলে নু কাজ করতে করতে আমরাও বেমার পড়ি যাইমু, একটু যদি না ঘুরাই উড়াই। যাইতায় নি ছুটিত, বুঝছি। হয়, হয়। তুমার খিয়ালও নাই, তুমার খিয়ালও নাই। তুমি আইয়ারলেও তো আমি দেখি না নি, মানর বায় খিয়াল করো না। এর বাদে প্রত্যেক দিন তুমি, প্রত্যেক দিন দেরি করো, প্রত্যেক দিন দেরি করো। তুমার দ্বারা অইতো নায়, বুঝছি। আমি নয়া মানু আর এগু তুকানি লাগবো, নয়া মানু। এক কাম করিও, তুমি কাইল জানাইয়া দিও, বুলে, ও আইতা, নয়া নয়া মানু থাকলে ইন্টারভিউ লইমু, লইয়া রাখতাম, নয়া মানু রাখা লাগবো, বুঝছো নি? তুমি জানাইয়া দিও, আর এর বাদে নয়া মানু আইলে আইতা ছুটিত যাইবা গিয়া। অয়, অয়, ঠিক আছে, কইমুনে। এমন এক ডাক্তারর কাছে আইলাম, একটা দিন তো ছুটিও দেয় না, বিপদও আর কি। যদি আল্লায় মায়া করইন তে অউ ইন্টারভিউ তো জয়েন করিলিতাম পারি। তো আমি আর 10,000 বেতন পাইতে মোটামুটি পরিবার চালাইতাম পারমু। তারপর মনে শান্তি আইলো একটা জিনিস, ভরসা পাইলাম। খালি দুদিন চাকরি মিলে না, খালি দুদিন পড়া লাগে। আনা পড়িয়া চাকরি মানষে পাইতে পাইতে অত ইন্টারভিউ অইছে গ্রামো, অত ডাক্তারি চাকরি যুদি পাইলাই, তো অপারেশন টপারেশন করমু না নি। খাই যায়। যাইতাম ডাক্তারর গেছে। কিতা অইছে, কিতা বেমার? বেমার উমার নাই, খুশির এক খবর পাইছি রে বা, বুঝছো নি? কিতা? ইন্টারভিউ একটা লওয়ার মানে অ্যাডভাইস দিছে। আল্লার দুয়াই রে। গ্রামো কুচু এখান আইলো, নিজে যাইতায়, সাহস করলায়। অউ ইনো সারার। ও তুমি কুন বাটা যাইতায়? তুমি বা কাইল বাজারো মরি যিবায়। তুমি ইনো গিয়া, ইনো ইন্টারভিউ দিতায় তুমি। ও বা, তুমি একটু লম্বা চড়া মনে করো যে তুমি গেলে অই যিবো গি। কা টিএসআরর ইন্টারভিউ না। ও আইলো, অই তো কিতা ইনো অই গেছে, আমার অই গেছে, আমি চাকরি পাইলিছি যততে। বুঝছি আমার লাখান রে বা। জ্ঞানী জ্ঞান সম্পন্ন আস্তা গ্রামর মাঝে কতগু আছইন নি? ও সোনার মাই, জ্ঞান সম্পন্ন। সার্টিফিকেট কখান জমাইছো? সার্টিফিকেট মুখো আল্লায় সার্টিফিকেট দিলাইছে, ব্রেইন দিলাইছে। ইতা অইতো না, ইতা ডাক্তারি আলাদা একটা এক্সপিরিয়েন্স লাগে, ও শিক্ষাগত যোগ্যতা লাগে। এক্সপিরিয়েন্স কিতা? এক্সপিরিয়েন্স ও বুঝছো না নি? ইখান অইলো গিয়া মানে অভিজ্ঞতা সম্পন্ন একটা সার্টিফিকেট যেখান পাইলায়, ওখান অইলো গিয়া তুমার ডাক্তারর গেছে শো করা লাগবো। আমি তো ফনতিপুর হায়ার সেকেন্ডারি 3 পর্যন্ত পড়িলাম পাকা, চাইরবার না পাঁচবার। তে এক জাগাত ফেল করছি পাকা কয়বার। তুমারে ব্যাংকে যদি খাটিয়া নকো বুলে ওখান সিলাই করি দিতে, ও সিলাই সুই ফুটকে সুতা হারাইতে ওখানে বুঝাইতে না। আল্লাহ, কত খাতা সিলাই করলাম, কত খাতা, এই গাঁওর যত খাতা সারা সিলাই করি আমি তো শীতর সময় দেই। আচ্ছা রে বা হুন, ইতা সময় নষ্ট না করিয়া কাগজ সারা জেরক্স করিয়া, অ্যাটেস্টেড করিয়া লইয়া রেডি করিয়া কাইল টাইমে যাইও, আমিও যাইমু। দেখা যাক কার ভাগ্যে জুটে। হয়তো লাগিস তো পারে, লাগি গেলে তো আর 10,000 টেকা বেতন পাইলে পরিবারটা সুন্দর করি গুছাইয়া চলতাম পারমু। আর নাই বুধবার আনি। আচ্ছা, বুঝছি, বুঝছি, যাও। তুমার অইতো না, যাও, আজ যাও, আমি যাই। আচ্ছা। কার অইবো, কার না। হে, তুমি বাবা, তুমি অউ যে মাতটা মাতলে আমার অইতো না, তুমি আমার কুফা লাগাইও না, বুঝছো না? তুমি আর কুফা লাগাই দিবায় গিয়া। বেটা মানষরে উৎসাহ দিও বুলে, "বা যাও গিয়া ইন্টারভিউ দিয়া হয়তো অইতে পারে।" না, তুমি যাই, আরো তো, আরো তো বউত জাগা আছে, হনো যাও না, আমি যেন লাইন ধরছি, ইনো কিতা লাগিয়া মররায়। হায় রে হায়, কুনু না বালা একটা কাম অইতো, ইন্টারভিউ দিতাম না, ইয়া, ইয়া। চিন্তা কররায় নি, আইজ ইন্টারভিউর দিন, আবো আইছে না, আবো আইছে না, ও নার্স বেটি, চিন্তা কররায় নি। মানু আইয়া আরছইন, মানু আইয়া বইয়া বার চাইতরা ইন্টারভিউ লইতাম, তাইর কুনু পাত্তা নাই, পাত্তা নাই। আই যাউক্কা, আই যাউক্কা। I. Good morning, sir. কুনবা কিগে মাতে? ডাক্তার দেখতে, আপনে পেশেন্ট দেখতে দেখতে আপনারও চোখ গেছে গি, আপনে একটু চউখরে দেখইন আগে বালা টিকে। চিন্তা করতরায় নি, তুমি আইছো নি, আইছো নি, মানে দেখইন চুরর মার বড় গলা, চিন্তা করতরায় নি, এমনেও দেরি করি আইছো, এর মাঝে বড় গলায় মাতিতরায় নি, বড় গলায়। আইজ ইন্টারভিউ তুমি জানো না নি, মানে আইয়া বার চাইতরা। ওটার লাগিও আইজ আইছি তাড়াতাড়ি। ও আইছো তাড়াতাড়ি, আইছো, আধা ঘন্টা লেট করছো, আইছো। আচ্ছা, অইছে, মানুষ ওটারে ডাকো, ডাকো, গরমর মাঝে মানে কত সময় তাই বার চাইতরা, বার চাইতরা। ও ইন্টারভিউত মানুষ যেটা আইছো, তার ডাক দেও, ডাক দেও। বার চাইলে তো বালা টিকে ইন্টারভিউ অইবো। ওই যে আর অত তুতা না, তুতা না, মানুরে ডাকো, মানুরে ডাকো, গরমর মাঝে মানে বার চাইতরা, চিন্তা একটু বার চাউক্কা, অত ফট করি চাকরি পাইলিতা নি? আচ্ছা, যাইয়ার। তুতা না, তুতা না, যাও, যাও। চিন্তা করতরায় নি, চিন্তা করতরায় নি। ও যে মানে যে কয়, পিপিলিকার পাতা গজায় মরিবারই তরে। যাইবায় গি তুমি, রইতায় নায়, তুমারে রাখতাম নায়। ও আইজ কাইলকুর ভিতরে মানুষ এগু হারাই দিমু। হারাইলে তুমারে শেষ। বিদায়। আনছি স্যার। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম। বও, বও। আচ্ছা, ইন্টারভিউত তো আইলায় রে বাবা, বালা। তুমি কিতা এর আগে কুনুখানো চাকরি উকরি করছো নি? অয় স্যার, চাকরি করছি। বাপে হুরু থাকতে দিলাইছলা মানষর বাড়ি গরু রাখাত। ওই বাড়ি গরু, বইস, আল, জাল সবতা পারি স্যার। আর অঙ্ক থুড়া খাসা, আর বাদ বাকি ইংলিশ, ইতিহাস, বিজ্ঞান, ইতা সারা আর গড়গড়া মুখস্থ করলে পারবা। দূর বেটা, মানষর বাড়ি চাকরি করলে কুনু অইবো নি? মানষর বাড়ি চাকরি করলে ডাক্তরি পারবায় নি? আচ্ছা, যেতাউ অউক, তুমি অঙ্ক থুড়া খাসা না নি? বাদ বাকি সারাত পাস। বালা, তুমারে দুই চাইরটা প্রশ্ন করমু স্যারে, যুদি উত্তর দিতায় পারো বালা বালা, তে তুমার কাইলউ চাকরি অইযিবো, বুঝছো নি? আর যুদি পারো না রে বাবা, তে আর কিতা করমু? ইনশাল্লাহ। প্রশ্ন ইতা আমার আর জানা আছে সারা। আপনে যা তা প্রশ্ন ধরবা, সব বুঝবায় আর কিতা কইবা। আমার বিয়াত 16-17টা প্রশ্ন করছইন হালাহালিন্তে। একটা তো আমি যে পারছি না, ইলা পারছি না শব্দটাও নাই স্যার। ইনো রে বাবা, তুমার কুনুগুর বিয়াত আইছো না, তুমি ইন্টারভিউত আইছো। আচ্ছা, পইলা প্রশ্ন অইলো গিয়া, মনো করো তুমি কুনুখানো বার অইছো যাত্রাত, যাইতরায়, ট্রেইনর মাঝে বইছো। এখন অউ ফাঁকো তুমার যে গরম লাগছে, খুব বেশি গরম লাগছে, তখন তুমি কিতা করবায়? ইতা তো আরো সুজা স্যার, জানালা খুলিয়া দিমু, আর তো হাওয়া লাগবো। বাহ, খুব বালা। আচ্ছা, এখন কও চাই, জানালার ক্ষেত্রফল 1.5 বর্গমিটার যুদি অয়, তে ট্রেইনর কামরার ঘনফল 13 ঘনমিটার। পশ্চিম দিকে ট্রেইনর গতিবেগ 80 কিমি যুদি অয় ঘন্টায় এবং হাওয়ার গতিবেগ দক্ষিণ দিকে 5 মাইল সেকেন্ডে অইলে ট্রেইনর কামরা ঠান্ডা হতে কত সময় লাগবে? স্যার, আসসালামু আলাইকুম। ইতা কইলায় নি, ইতা অত সুজা নি? বাদর গুরে কও, বাদর গুরে কও। অলাখান মানষে প্রশ্ন করইন নি, ইতা ইঞ্জিনিয়ারর প্রশ্ন, ডাক্তারর অতা প্রশ্ন নি? তে এখন এক কাম করমু আর কি, তোরে অনো টেবুলো হুতাইয়া অপারেশন করিয়া কইমু, অগুরে ধুলা দিতো, ধুলা দিতো। তুই ডাক্তর না আমি ডাক্তর? তুই ডাক্তর না আমি ডাক্তর? আমারে জ্ঞান দেওয়াত লাগি যায়, চিন্তা করতরায় নি। ও, আইছইন তুমি? ওই, বও, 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 কিতা অইছে? অইছে বলতে কিতা বুঝাইতাম? ইনো যে কঠিন কঠিন প্রশ্ন কয়, ইতা বুঝার হিম্মত তুমার অইতো না তো, আমি আগে কইলাম তুমার অইতো না, মানুষ লাগে, মানুষ লাগে। আচ্ছা, কিতা জিকাইছে গেলে তুমারে? কিতা জিকাইছে বলতে, পয়লা প্রশ্ন অইলো গিয়া, ট্রেইনো যদি গরম লাগে, তে কিতা করতায়? কছে অতা প্রশ্ন আমার জিকাইন। এর বাদে কিতা আরো কত বর্গ কিলোমিটার, জানালা কত মিটার, তে কুন বাদি যার, তে হাওয়া কুন দিকে কত কিলোমিটার বেগে আইলো, তে ইঞ্জিন কিলা ঠান্ডা অইবো, ও অতা প্রশ্ন রে। আচ্ছা, আচ্ছা, বুঝছি, কঠিন, কঠিন, তুমি যাও, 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 কঠিন, কঠিন। ওই, আমি যে আর কি, আমার দ্বারা সম্ভব না। আরে যা, আরে যা। জানালা খুলতো বাতাস লাগতো, অখান এ বুঝতাম না। এ অখান প্রশ্নর উত্তর দিত না। ট্রেনর ভিতরে গরম লাগলে কিতা অইতো? ইখান বুঝের না। হায় রে আলু গাড়ি, গেও লাগাই দিন। আইও। আমার নি? ওই। বও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। স্যার, যদি একখান দিতা। দূর বেটা, তুই ডাক্তর অইতে, তুই ওটা লইয়া ডাক্তর অইতে পারবে নি, চিন্তা করতরায় নি। না, কয় আপনে ডাক্তর অইয়া খাইলে, আমি তো আবু ডাক্তর অইছি না। আমি ডাক্তর অই গেছি, আমি খাইতাম না নি তে, খাইতাম না নি তে, চিন্তা করতে, তুই আবু অইতে ডাক্তর। আচ্ছা। তে আমার কাগজপত্র অউ নিন। দেখইন, আমার তো আবার সার্টিফিকেট-উর্টিফিকেট নাই, তে আতর লেখা, কলম দি লেখলাম, ও ও নামও আছে ওখানো, ইটা সারা আছে। জন্মর ডেট তিনটা, এখন দাদিয়ে, নানিয়ে আর মায়ে বেড়া লাগিয়া দরবার করিয়াও, দাদা, নানি, যদিও নানি আর নানা তালাক অইছে খালি আমার জন্মর ডেট লইয়া। এখন 16 তারিখ, এখন 17 তারিখ, তারপরে তালাক অই গেছে। তাহলে আমি 18 বানাই দিছি, দেখইন। ইখানো তো দেখি বেটা তোর নাম ফুলকবি, বয়স তো কম নায় বেটা, 31 বরস অই গেছে, বিয়া শাদি করছত নি? বিয়া শাদি করতাম ইচ্ছা। তুমি কানো গেছলায়? পানি খাওয়াত গেছলাম। পানি ইনো চকুত লাগের না নি টেবিলর মাঝে? গরম অই রইছে, ওটার লাগি একটু ঠান্ডা পানি খাওয়াত গেছলাম। পানি খাই। না, রাখি দিন। না, খাইলিছইন, তাইন খাইলিছইন, খাইলিছইন। তান জানো এমনে আরাম নাই, গরম পানি খাইন না, তাইন ঠাইয়া পানি খাইন। আচ্ছা। আচ্ছা। কইয়ার বেটা, চাকরি তো করতায় বাল। চাকরি করতাম স্যার, চাকরি করতাম। চাকরি অনো করতে না, অনো করতে? অনো করতাম। তে অনো করতে তে হিবাদি কিতা, হিবা কিতা? চিন্তা করতরায় নি। সহকারী যেন ঠিকঠাক অইন তে কাম করতে আরাম লাগে আর কি। তুই সহকারীর চাকরি করতে নি না, স্যারর চাকরি করতে? বিয়া শাদি করছি না, করতাম। করছত না? করতাম, যদি রাজি অইন, মনে করো কইনা বেটির মা বাপ হতায় আর কি। আমার ইনো কইনা উইনা নাই রে বাবা, আমার ইনো চাকরিত আইছো, ইনো কইনা দেখাত নাই। লেখাপড়া কতখান করছো? ফনতিপুর হায়ার সেকেন্ডারি স্কুলত থ্রি পর্যন্ত তিনবার ফেল করিয়া বাদে আর বই ছিড়ি গেছে, আর পয়সা নাই, এদের লইতে পারছি না, বাদ দিলাইছি। আর তুমি আইছো ডাক্তারি চাকরি করতায়? জ্ঞান আছে স্যার, জ্ঞান আছে। ও জ্ঞানর অভাব নাই, দেখা যার মাথার সাইডো বায় চুম দিলাইছে খালি জ্ঞানে। আচ্ছা, তুমারে প্রশ্ন করি দুই চাইরটা, যদি উত্তর দিতায় পারো তে চাকরি অইবো তুমার। আচ্ছা, পয়লা প্রশ্ন অইলো গিয়া, মনো করো তুমি একবার যাইতরায় বাগানিত, বারনিত, বারইয়া গেছো ট্রেনে। এখন ট্রেনর ভিতরে তুমার গরম লাগছে খুব বেশি, এখন তুমি কিতা করবায় কও চাই? ইয়া, সেইম প্রশ্ন করি দিছে, সালামরে যে প্রশ্ন করছে, ও প্রশ্ন আমারে। এই বেটা, এখন আমি জানি না। কিতা অইলো এটা কস না? তো গরম লাগলে আমি সিট থাকি লামিয়া, সিট তো নরম, সিট থাকি লামিয়া নিচে বই যাম টিনো। আচ্ছা, বুঝলাম। এর বাদেও যদি গরম লাগে, তে কিতা করবায়? এর বাদেও গরম লাগলে স্যার, শার্ট খুললিমু স্যার। এর বাদে যদি লাগে? এর বাদে লাগে তে তো প্যান্ট খুললিমু স্যার। চিন্তা করতায় নি। আচ্ছা, এর বাদে যদি গরম লাগে তে কিতা করবায়? এর বাদে তো সিকা গেঞ্জি আর আন্ডার প্যান্ট আছে, ইটা খুলিলিমু। চিন্তা করতায় নি, তো বড় বেহেঙ্গাম বা। এর বাদে যদি গরম লাগে তে কিতা করবে রে বাবা? স্যার, লেংটা অই যিমু অইলে জানালা খুলতাম না স্যার। কেনে বেটা? না স্যার, জানালা খুললে স্যার বাতাস হামাইবার লম্বা লম্বা বাদে কত কিলোমিটার, কত মিটার ওটা জিকাইবা, ইটা আমি পারি না, অঙ্কত আমি কিছু কাঁচা স্যার। আর যে তা ফুয়াগুর বুদ্ধি আছে, আসলে জানালা খুলতো না, আর নইলে লম্বা লম্বা প্রশ্নর সম্মুখীন অই যিবো বুলি চিন্তা করতায় নি। তে বেটা কইয়ার, তুমি কাইল থাকি চাকরি জয়েন করো। হাসানি স্যার? ওই, যে বা করে, ওই যে সালামর কাম নাই, সালামর কাম, হাতে উল্টাই যা, হাতে উল্টাই যা, হাতে, আর সালামর কাম নাই রে বাবা, সালামর কাম নাই। ও, আমার পেশেন্ট আইছে। আই, ওবায় হুনি যাও, ওবায় হুনি যাও রে বাবা, ওবায় হুনো। অত অস্থির অইও না, চাকরি পাইছো, আসল বিষয় বুঝিয়া যাও। তুমি কাইল থাকি বিয়ান 9টার সময় আওয়া লাগবো। 9টায় নি স্যার? আইমু, আইমু স্যার, আমি তো আর কিচ্ছু কই না বেকার। আচ্ছা, 9টার সময় আইবায়, বুঝছো নি? আর দেরি করিও না, দেরি করলে অইতো নায়, বুঝছো নি? দেরি করলে অইতো নায়। আচ্ছা, আলাইকুম সালাম, যাও, আলাইকুম সালাম। পড়বো নি, মরবো নি, কুনু খেয়াল নাই। চাকরি পাইছে, আনন্দে নাচের আর কি মন। তুমি মনে হয় খুশ অইছো না নি? অয়, তে আমি খুশি অইমু, তে কে খুশ অইবো? আমি তো অখন ছুটি উটি পাইমু। পাইবায়, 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 ছুটি পাইবায়। 6 বছর ধরি একদিন ছুটি দিছইন না। কুনতা মাতিলাম না। 9টার সময়, আমি 8টার সময় গেছি। কিতা করতাম, ওটা লাগাইয়া দেখি। ও, আর কয়দিন কি ওটা লাগাই, পাওত লাগাই না, অত লাগাই না, মাথাত লাগাই নি। তার ফেরা নাই। ইউ কিতা? ইগুনো রুগীরে ওলা ধরিয়া, ওলা ধরুন। হইতে পারে। ইখান তো পারমু। হাই গো মাই পাওয়ারে। সুকা নাই গো, হামাইবো কিলা? দেখ। ইগুলো সাবই শরবত খাইন না কিতা? সে বইব। কাঞ্চি ঠিক আছে। এই কাঞ্চি দি চুল কাটলে। বুতা। এগুদি আমি শিওর জিলাপি তেলটাই তুলুন। ওলা দরিয়াও তুলা মারিয়া জিলাপি তুললে। মাথায় ঘুরার। ইউ কিতা রে? ইউ তো বুতা কাঞ্চি রে, কুনুবা দাঁড় দূর নাই। হ্যাঁ? কিতা করে? মাই গো মাই রে, কাটেও না। ইখান কিতা? ইখান মুছ কাটার কাঞ্চি মনে কয়, ইখান তো হুরু যখন। নাই কে? বুঝলে? এগু তো সব ভাত খাই, সবজি দিয়া এগু সে বুঝবো। খিচুড়ি দেয় তো। কিতা বেটা? আসসালামু আলাইকুম চাচা, আমি তো একটু আগুয়া আইছি নানি, নয়া চাকরি পাইছি নানি, হুশ বুদ্ধি খুলাইছে না, 7টার সময় আই গেছি। আল্লাহ, ঘুম ধরলাম, তুই আমার জাগাত দেখি বই গেলে। ও না, কয় ডাক্তার ওই মতো অনো বইতে আমাদের প্র্যাকটিস করি যা। উঠ, উঠ, ওটা কি, উঠ, উঠ। চিন্তা করতরায়নি। ডাক্তার, ডাক্তারি তোর কিগিয়া করছলো? ইটা কিতা হালত, ইটা কিতা হালত? হ্যাঁ? কথা সাই সুন্দর করিয়া রাখছে, তুই আগুয়ান আইছস, বালা কথা, বালা কথা, আইছে তো আগুয়ান, আগুয়ান আইছে, হেই নাই তুই নানি আগো, হ্যাঁ? তাই মনে কয় বাড়িত খামু মতো লাগে আর দেখি। আমারে জ্বালাইয়া ছালি করলো ফাতারুনে, জ্বালাইয়া ছালি করলো, চিন্তা করতরায়নি। ও আর স্যার, ও আর। আইতরা নি, আইতরা। ও, আইবা। আইতরা আগে লই আই। চিন্তা করতরায়নি, তুই আগুয়া আনতে কিতাই আইতো পারতো না নি? না। সাদা ফত আইতো পারলো। অনো উবা, অনো উবা, লড়াচড়া করিস না, লড়াচড়া করিস না। সই সই আমার বালা লাগে না, বালা লাগে না। আইতরায়নি তুমি, একটু টান ফাড়ায় আইও না, টান ফাড়ায়। চিন্তা করতরায়নি। আইছে নি? ও আইবার সময় অইছে নি তোমার, আইবার সময়। এক কাম করো না, এক কাম করো, ফাত ধরি সালাম করিলাও, যে বাট লাগাইছো। দাঁড়াও গো, দাঁড়াও গো, দাঁড়াও ভাই, দাঁড়াও তো স্যার, দাঁড়াও না নি। জ্বালা অইছে আর কি। আইজ কিতার লাগি অত দেরি অইলো, হ্যাঁ? প্রত্যেক দিন, প্রত্যেক দিন দেরি করো, অত মাত হুনো তোমার, তোমার কানো লাগে না নি? কিতা করতাম স্যার, রাস্তাত দেখো একটা বখাইটা ফুলাবাইনে পাইলাইছলো, পাইয়া অনো একটু লেট করিলাইছে। তে তো তুমি আগুয়ান আইতা, হ্যাঁ? ফুয়াইন্তে যদি তোমারে ডাই ডিস্টার্ব করইন, তে তো জলদি আইতা, তুমি ইনো দেরি করার তো কথা নাই, দেরি করার কথা নাই। তো, ও, তো জলদি আইতা। বখাটা অগুন আস্তে আটিত্রা, ওটার লাগি আমার লেট অই গেছে। ওই যে, আমি যা বুঝার বুঝিলিছি, যা বুঝার বুঝিলিছি, আর মাতিও না, আর মাতিও না, সাফাই দেওয়া লাগতো নায় আমারে, আমারে। অনো মানু আইছইন, মানু অগুন লাইন ফাঁকা করো, দুইজনে আনো, একজন একজন করি ছাড়িয়া দেও। অনো দাঁড়ো থাকিও একজন। যাও। যাও, যাও। তোমার কওয়া লাগে নি, ফুন্না মানু তুমি, চিন্তা করতরায়নি। আমি যাইতাম নি স্যার লগে? ও, এক কাম করো, সারা ঘর গুষ্টি যাওগি, ঘর গুষ্টি। না, একলা ছাড়িয়া দিলে কিলা, কিলা, মহিলা মানুষ না নি স্যার। মহিলা অইলে কিতা অইছে? তোর দেখি আলাদা দরদ উতরের লে। না স্যার, এমনে কই। না স্যার, তে আর না। চিন্তা করতরায়নি। তো আইছেন স্যার। কিতা সমস্যা? কিতা অইছে তোমার? স্যার, ওই দেখউক্কা আপনার গাল ফুলিয়া একেবারে আপনার ম্যারাডোনার ফুটবল অই থাকছে। জানে কর আপনার জুতা খুলিয়া আপনার দাঁত ফালাই দিতাম। ইতা কিতা কয় বে ইগে? হ্যাঁ? আপনে বুঝাইয়া কউক্কা, আপনার দাঁত না স্যারর দাঁত, অখান তো বুঝিয়ার না। দাঁতও দেখি আপনে ধরলায় গালো, আর স্যারর দাঁত ফালাই দিতা কও। দূর বেটা, আমি আমার দাঁতর কথা কইয়ার। কান দাঁত? আমার অনো জান বারই যার, তা হে আছে অনো সুয়াং মারানিত। স্যার। কম্পাউন্ডার, এক কাম করো, আতিয়ার পত্র বার করো, আতিয়ার পত্র বার করো। বার করতাম নি স্যার? ইতা কিতা করে রে? এই, হাদাম লাম অন থাকি। ও স্যার, আমি তো বাহরিয়া। বার কর, ওলা টেবুলর উপরে উঠিয়া বার করইন নি। হায় রে বেদিশা, তুমি হবায়দি ঘুরিয়া যাও, তোমার এক বাঘে কুদান নি। এই, খাতা ধর, খাতা ধর, খাতা ধর, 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 গলা ধর। এই, ইতা কিতা করে রে? খাতা ধর, খাতা ধর। এই। ও মাই রে, মারি লাইছে রে, মারি লাইছে রে। এই, কিতা করছে রে? ও মা গো। কিতা করছত রে? স্যার, দাঁত লইয়া আইছি, স্যার। আল্লাহ, দুয়াই দিয়ে জানে মারি লিছে রে। তোমার যন্ত্রণা কমছে নি? আহ, ও মাই গো। আহ, কমতো কিতা? আমার বালা দাঁত খুলিয়া লই আইছে। আহ, আহ, আহ। ডাক্তর ঘরর ডাক্তর, ডাক্তরি তোর কুন বাপে করলো, কুন বাপে করলো? চিন্তা করতরায়নি, বেটির বালা দাঁত খুলিয়া লইয়া আইছে, হি? বালা দাঁত লইয়া আইছে, যন্ত্রণা আলা দাঁত রইছে, ইগু যন্ত্রণা করে না, থুড়া দোয়াই লাগাইয়া দিলে ইগু তো কমি যায়। আপনার বালা দাঁত লইয়া আইছে নি? যন্ত্রণা লাগি রইছে নি আবু? তে হেগু আনিলাইতে। দেখি, চিন্তা করতরায়, তোর কিগে ডাক্তরি করলো? ডাক্তর আমি না তুই, হি? আমি তোরে কইছি আতিয়ার পত্র রেডি করতে, তুই যে বেটির বালা দাঁতগু খুলি দিলে, খুলি দিলে, চিন্তা করতরায়নি। না, আমি আর পারতাম না, আমি কেস করমু, কেস করমু। ইতা কুন ধরনের ডাক্তার? ও, কেনে আইছলাম আমি ডাক্তারর কাছে, আমি কেস করমু। এই ডাক্তারর কাছে আমি কেস করমু। ডাক্তার থাকতে কেনে কম্পাউন্ডারে আমার বালা দাঁতটা খুলছে, আমি কেস করমু, আমি কেস করমু, অখন যাইমু থানাত। যা, যা, তুমার মা যার কেসিত যার, ও কেস গাটিও, কেস গাটিও, গুলাম চিন্তা করতরায়নি, জীবনর পয়লা দিন আইয়া হে বারোটা বাজাই দিছে। তোরে খড়গে কইছে ইগু দাঁত খুলতে, খড়গে কইছে? আমি তোরে কইছি আতিয়ার পত্র রেডি কর, চিন্তা করতরায়নি। হি? বেটির বালা দাঁতগু খুলি লিছে। আইজ 6 বরস থাকি তাই বেটি আছে, তাই ইলা আর একদিন খুললো না। মানে যে কইন, মানে যে কইন, বাপর আগে পাকনামি, চিন্তা করতরায়নি, চিন্তা করতরায়নি। মাথা উতা গরম করি ফালাই দিছে, গরম করি ফালাই দিছে। দেখি আমার লাঠি অগু দে। ছুটি নি স্যার আজকে? কিয় ছুটি? ছুটি কিতা? ছুটি কিতা? আইজ ডাক্তরি করতায়, ডাক্তরি। আইজ তুমি ডাক্তর, তুমি, আমি নায়, আমি নায়। চিন্তা করতরায়নি। ও বিয়ান্তিবেলা মিজাজখান গরম করি লিছে, গরম করি লিছে। আমি ডাক্তরি করতে পারমু না। রাগ করিও না, ডাক্তরও কলা। আইজ 6 বছর ধরিয়া আমারে ছুটি দেয় না। তুমার ছুটি দেয় না নি? অনো বও। তুমার ছুটি লাগে নি তুমার? অয়, অয়। দেইন না? আমার কথা মানবায় নি? আমার যখন কথা মানো, তে তুমার ছুটি দিব। কিতা? তে তুমি কও, তুমি আমার পাতা কবি, আর আমি তো ফুল, আমার নাম ফুলকবি। তুমি পাতা কবি অইলে মনো করো তুমার আমি লাইন করি ছুটি দেবায়। ও, তুমার উদ্দেশ্য বড় বাদ রে বা। আগে আমার ছুটি লাইন করি দেও, এরপরে দেখা যাইবো নে। চিন্তা করিও না, আরো 7 দিন যাক, আমি ছুটি লাইন করি দিমু। নেক্সট সপ্তাহ তুমার ছুটি অইবো, চিন্তা করিও না। এখন দেখি কিতা করা যায়। স্যার আইলে কুচ্ছু বাদ দেন, যাই ওই দেখতে হবে। আচ্ছা, ঠিক আছে। কিতা রে? এই, ইগু লকটি লেলো কেনে রে? এই, লকটি লে কেনে আইলো? স্যার, ও স্যার, বাল্ব যখন নাই, এখন ইনো বাল্ব নাই, আমি এখন বাল্ব অই গেছি। ই কিতা কয় বে? ই কিতা কয়? ইগুর তো ডিউটি করতে করতে মাথাত দুষে ধরিলিছে মনো কয়, মাথাত দুষে। এই বেটা লামিয়া আয়, ও ভাই লামিয়া আয়, লাম, লাম, লামিয়া আয়, লামিয়া আয়, চিন্তা করতরায়নি, চিন্তা করতরায়নি। লাম ও ভাই, কত উপরে উঠিছে। অনো বও, অনো বও। চিন্তা করতরায়নি, ইগু ডিউটি করতে করতে মাথাত দুষে ধরিলিছে। এক কাম কর, এক কাম কর, কাইল থাকি তোর ছুটি, এক হাপ্তা ছুটি, ছুটি কাটাই যায়, বুঝছত নি? মাথা উতা ঠিক অইবো নে, ছুটি ফিন। যা, যা, তোর তো কাইল থাকি ছুটি এক হাপ্তা। এক হাপ্তা ছুটি নি স্যার? অয়, অয়, যা। মাথাত দুষে ধরিলিছে, চিন্তা করতরায়নি। আসসালামু আলাইকুম স্যার। আলাইকুম সালাম, আলাইকুম সালাম। এই, এই, তুই কানো যাস গো? ভাই আয় চাই, ও ভাই আয় চাই, ও ভাই আয় চাই, অনো আয় চাই। তুই কানো যাস? বাল্ব নাই, আমি অন্ধকার থাকি কিতা করতাম? ই কিতা কয়? বাল্ব নাই তে তুইও থাকতে না নি? না, থাকতাম না, যাই আর কি। এই, ইতা কিতা কয় বে? হে? ও যাক, যাক, কিতা করতো? বাক্কা কর, 6 বরস থাকি আইজ খালি ছুটি ছুটি কর। যাক, এক হাপ্তা ছুটি কাটাই যাউক। কম্পাউন্ডার নাই, কর্মচারী নাই, আমি ইনো কিতা করতাম? আমি একলা কাম করি কিতা করতাম? আমিও যাইতাম কি কয়দিন বন্ধ করিয়া হউর বাড়ি ফাকানিত এক হাপ্তার লাগি। আর আপনারাও যাউক্কা, গিয়া হউর বাড়ি তো ফাকাইয়া আউক্কা, কিতা করতা? খালি এক লাগাতর কাম করলে বেরেইন নষ্ট অইযিবো, বেরেইন নষ্ট অইযিবো।